원지 우리 어디가? 그거 왜 들고 왔어요? 원지 오늘 지후랑 이모랑 엄마랑 원준이랑 넷이서 놀러 가. 다리 더 들고, 다리 들고 가. 다리 더. 자, 한번 뛰어. 앞으로 올게요, 하나가. 엄마야. 여기는 의자에나 하면 안 돼. 막 아래. 뭐가 볼까? 안 덥다. 괜찮은 것 같아요. 보여주는 거야, 원준이가 뭔지? 소개해줘. 얼음 공장. 태연아 통장 먹고 가야지. 원준이 재밌었어요? 재미없었어요? 다음에 또 올까? 알겠어. 원준이 빠빠이 해줘. 여기 보고.